హాయ్ హలో రైతులందరికీ నమస్కారం. ఈరోజు మా పొలం దగ్గర పసుపు ఉడకబెడుతున్నాం ఫ్రెండ్స్. మిషన్లో పసుపు ఎలా ఉడకబెడతారు అనేది మీకు ఈరోజు చూపిస్తా. ముందుగా దగ్గరికి వెళ్ళి మీకు చూపిస్తా ఎలా ఉడకబెడతారు, దాని ప్రాసెస్ ఏంటి అని. ఈ మధ్యలో ట్యాంకులో వాటర్ ఉంటాయి, ఫుల్ హీట్ వాటర్ ఉంటాయి. ఈ సైడ్లలో కొమ్ము పోయాలి. కొమ్ము పోసుకొని దాని తర్వాత ఇందులో నుంచి ఆవిరి అనేది ఈ సైడ్లోనికి వదిలేస్తారు. ఈ ఆవిరి అనేది దీనిలో పంపించిన తర్వాత 20 minutes ఉడుకుతుంది. దీన్ని కొమ్ము ఉడికిన తర్వాత ఈ కింద నుంచి తీస్తారు. మీకు చూపిస్తాం మొత్తం ఎలా తీస్తారు అనేది ఏంటిది అనేది. ఇందులో ఇక్కడ కింద మంట పెట్టాలి. ఇక్కడ అది మైకే మరి అటు ఏం పెట్టి మక్క ఇట్టున్నదో లేకపోతే పెసార్లు ఏవో కానీ 10 రోజులు ఊరే దొరుకుతుంది మైకే. ఇది తీసేస్తారు, ఇది తీసేసి పెట్టి మళ్ళీ పెడతారు. తర్వాత ఇది తీసి నిండాక కదా మళ్ళీ నూకుతారు. స్టాప్ అయింది అక్కడికి పడుకుపోయినా ఇది కొన్నది మొన్నది బతికేపల్లి కాడ 900 క్వింటాలు బాగా తక్కువ కమ్మారు. ఇదే సార్ నెక్స్ట్ లేదు ఫస్ట్ ఇచ్చినప్పుడు 9,000. ఎందుకు అంటే 24 క్వింటాలు ఫ్రెండ్స్. ఏదైతే తీసిండు ఉడుకుతుంది అయ్యా, ఏర్ తీసిండు ఇక. పది నిమిషాలు జాగ్రత్త ఫ్రెండ్స్. ఇది పసుపు అయితే ఉడుకుతుంది. ఆవిరాన్లోకి ఇడిచిన తర్వాత ఇక వాటర్ అయితే ఇట్లా వస్తాయి. ఇది ఉడుకుతుందన్న సిగ్నల్ అన్నట్టు, ఇట్లా వాటర్ వస్తాయి. ఉడకాలి కదా దేనికి కళ్ళుకా ఫ్రెండ్స్. ఉడుకుడట అయిపోతుంది. ఇంకొక 2-3 నిమిషాలు అయితే ఇక చూడొచ్చు. మొత్తం ఆవిరిలాగా మొత్తం వెళ్ళిపోతుంది. ఇది అయిపోయిన తర్వాత అటు సైడ్ స్టార్ట్ చేస్తారు. ఇప్పుడు కాదు, అది రెండు ఒకటే సైడ్ స్టార్ట్ అయ్యారు. ఇది మొత్తం అయిపోయిన తర్వాత అటు సైడ్ స్టార్ట్ చేస్తారు. ఇది ఫుల్గా అయిపోయింది. ఇప్పుడు తీస్తారు పసుపు. ఇదే పొగతో ఉడుకుతుంది ఫ్రెండ్స్. మొత్తం ఆవిరితోటి, ఇక ఫుల్ ఆవిరితోటి ఉడుకుతుంది. ఇక ఆవిరి బంద్ చేస్తారు ఫ్రెండ్స్. ఇక అయిపోయింది కదా, ఇంక బంద్ చేసి ఇప్పుడు మన పసుపు తీస్తారు. ఈయనకి ఈ సైడ్ అయిపోయింది, ఆ సైడ్లో పెడతారు. ఇప్పుడు ఇది అయిపోయింది, తీసేసి ఇవా అయిపోయింది ఫ్రెండ్స్. తీతురు ఇది అయిపోయింది, తింటురు ఇది. మరి అయిపోయింది. అక్కడ ఆరవస్తుంది. ఇది ఈ సైడ్లో ఆరవసి కొంచెం సొంత బాగా మొన్న అక్కడ ఉన్నాను. సొంత బాగా 10 రోజులు ఇట్లా 10 రోజులు 6 వేలు ఫ్రెండ్స్. ఇది ఓకే బాయ్ ఫ్రెండ్స్. ఇంతే ఫ్రెండ్స్, ఇది ఉడకబెట్టుడు. ఇది మన కుక్కర్లా ఉంటుంది. ఇలా ఉడకబెట్టాలి. ఓకే బాయ్ ఫ్రెండ్స్.